사실 코골이 수면무호흡증은 생명에 영향을 줍니다. 코골이, 특히 수면무호흡 있을 때 혈압이 올라갑니다. 그럼 심장에 무리가 가요. 그래서 혈압이 올라가서 생길 수 있는 심장질환, 심근경색이라든지 부정맥 등의 심장질환의 발병 위험이 높아지고 기존에 있는 질환도 악화시키죠. 혈압이 올라가면 뇌졸중의 위험도 높아지고요. 특히 수면무호흡이 있으면 잠을 깊게 못 잡니다. 그럼 수면 부족으로 인해서 치매도 생길 수 있고요. 그리고 당뇨도 생길 수 있고 당뇨도 악화된다라고 할 수 있습니다. 그래서 수면무호흡증은 생명과 직결되는 질환을 악화시키거나 유발할 수 있다. 즉 생명에 영향을 주는 중요한 수면 질환이다라고 할 수 있고요.